ఇండియాస్ లార్జెస్ట్ డిజిటల్ మీడియా నెట్వర్క్ సుమన్ టీవీతో చేతులు కలపండి. ఫ్రాంచైజ్ ద్వారా లోకల్ మీడియా పార్ట్నర్ అవ్వండి. నమస్కారం రచిత గారు. నమస్తే సిరి. మనము ఇంట్లో చాలా రకరకాల పదార్థాలు ఉంటాయి తినడానికి. వాటిలో కొన్ని నిల్వ ఉండేటివి ఉంటాయి, కొన్ని ఆ టైంలోనే తినేటివి ఉంటాయి. కానీ మనం ఎక్కువగా స్టోరేజ్ చేస్తూ ఉంటాం ఫుడ్ని. అలా స్టోరేజ్ చేసిన ఫుడ్ని మనం తీసుకోవడం వల్ల మన బాడీలో ఎలాంటి చేంజెస్ వస్తాయి అంటారు? దానివల్ల ఎలాంటి ఎఫెక్ట్ ఉంటుంది? యాక్చువల్గా ఇదివరకు స్టోరేజ్ అంటే మన పాతకాలంలో పెద్ద పెద్ద గాబులు ఉండే, ఆ గాబులలో తీసుకొచ్చుకొని బోల్డ్ బోల్డ్ స్టోర్ చేసేవాళ్ళు. మరి ఇప్పుడు కూడా అదే అంటే నేను ఒక 20 years బ్యాక్ చూస్తే కూడా మార్చ్ వచ్చిందంటే ఒక 20-30 కిలోల కందిపప్పు, శనగపప్పు, ఇలా ఒక 2 నూనె డబ్బాలు, పెద్ద పెద్ద 20 లీటర్ల నూనె డబ్బాలు తెచ్చుకొని పెట్టేవాళ్ళు మా అత్తయ్య వాళ్ళు కూడా. సో మరి ఇప్పుడు పెట్టొద్దు అని చెప్తున్నారు మనకి రీసెర్చ్ టీమ్స్లో కానివ్వండి, ఎక్కడ కానీ ఒక ఆర్టికల్ కూడా చదవడం జరిగింది. స్టోరేజ్ ఎక్కువ చేసుకోవద్దు, సీజనల్ థింగ్స్ అని ఉంటాయి. ఆ సీజన్లో వచ్చినప్పుడు అవి తినేసి, ఏ సీజన్లో వచ్చినాయో అవి ఎక్కువ వాడాలి, ఎక్కువ స్టోరేజ్ చేయొద్దు అని అంటున్నారు. దాంట్లో ఎలాంటివి ఎందుకు చెయ్యొద్దు, ఎలాంటివి ఎక్కువ చేయొద్దు అనేది మనం కొన్ని చెప్పుకుంటే, ఎస్పెషల్లీ ఆయిల్ కూడా గమనిస్తే మీరు చూడండి, ఒక 20 లీటర్ల డబ్బాలు అటు తెచ్చి పెట్టుకుంటారు. కొన్ని రోజులు ఆ ఫ్రెష్ వాసన రాదు. అదే ఆయిల్ ఎవరినన్నా చూడండి, అందులో పోసి పెడితేనే ఆయిల్ కూడా స్మెల్ రావడం జరుగుతుంది. సో కాబట్టి మనకి ఇంటికి ఎంత అవసరము, నెలకి ఎంత పడుతుందో అది పట్టించుకోవడం అనేది చాలా ఉత్తమం. ఎందుకంటే దాంట్లో ఏదైతే ఆ ఫ్రెష్నెస్తో వచ్చినప్పుడు ఉండే దాని న్యూట్రియంట్స్ కానీ, దాని ఫ్యాట్స్ కానివ్వండి, ఏవైనా కూడా తగ్గడం జరుగుతుంది. ఇన్ఫ్యాక్ట్ కొన్నిసార్లు విషంగా మారడం జరుగుతుంది. సో ఇప్పుడు ఎందుకు మనకు ఒక చిన్న ఎగ్జాంపుల్ తీసుకుందాము. మనం యాపిల్ ఉంది, కట్ చేసి తినంగానే ఎట్లుంటుంది, కట్ చేసి అక్కడ పెడితే ఆక్సిడేషన్ అయ్యి మొత్తం నల్లగా ఎట్లా అవుతుంది. సో అలా మనకు అది ఆ ఒక యాపిల్కి అలా కనిపిస్తుంది. కనిపించకుండా జరిగే రియాక్షన్స్ ఎన్ని ఉంటాయో కాబట్టికే మనము వీలైనంత వరకు ఎప్పటికప్పుడు తెచ్చుకోవడం అనేది చాలా ఉత్తమము. అదే భాగంగా మిల్క్ ప్రోడక్ట్స్, ఎస్పెషల్లీ సిరి మిల్క్ ప్రోడక్ట్స్లో ఈ చీజు, బట్టరు మనకి చాలా పెద్ద పెద్ద, ఇప్పుడు మెట్రోకి అట్లా పోతే చాలా ఇంత పెడితే మనం మళ్ళీ ఎవడు పెడతాడు, ఆఫర్ ఉందని, ఒకటికి ఇంకొక ఆఫర్ ఉంది, రెండింటికి 3వ ఆఫర్ ఉందని చెప్పేసి కేజీలు తెచ్చుకొని పెట్టుకోవడం జరుగుతుంది. అది ఏమవుతుందంటే, నువ్వు ప్యాకెట్ ఓపెన్ చేసి పెడతారు, బటర్ కానీ చీజ్ కానీ ప్యాకెట్ ఓపెన్ చేసి పెట్టి నువ్వు సరిగ్గా క్లోజ్ చేయకపోవడం చేస్తే ఫంగస్ ఫామ్ అవ్వడం జరుగుతుంది. అయితే ఫంగస్ ఫామ్ చేయనప్పుడు అంటే ఖచ్చితంగా మన ఆడవాళ్ళకు ఉండే లక్షణం ఏంటి, ఆ పైనది ఇలా తీసేసి అంటే మళ్ళీ కిందది వాడతాము. సో అలా వాడినా కానీ నీకు కనిపించేది అదే, కనిపించకుండా లోపలికి వైరస్ ఇన్ఫెక్షన్స్ కానీ, బ్యాక్టీరియా కానీ, ఫంగస్ కానీ లోపల దాకా పోవడం జరుగుతుంది. అది ఒక్కసారి ఊహించండి, మనకు తింటే ఎంత హానికరము అనేది మీకే తెలుస్తుంది. అలా మీకు తెలియకుండా తిన్నప్పుడు మనము నిన్న మొన్నటిదాకా బాగానే ఉన్నాను, సడన్గా గొంతు పట్టేసింది, సడన్గా ఇష్యూ అయింది అంటుంటాం. సో ఇలాంటివన్నీ ఒకసారి క్రాస్ చెక్ చేసుకోవాల్సి ఉంటుంది. సో మిల్క్ ప్రొడక్ట్స్ని అస్సలు ఎక్కువ రోజులు స్టోర్ చేసుకోవద్దు. ఇప్పుడు చాలా కాంపిటేటివ్ వరల్డ్ అయింది, బోలెడన్ని కంపెనీస్ చాలా ఫ్రెష్వి పంపిస్తున్నారు. సో డేట్ ఆఫ్ మ్యానుఫ్యాక్చర్ చూసుకుని తీసుకోవడం అనేది చాలా పన్నీర్ కానివ్వండి, తర్వాత టోఫు కానివ్వండి, మిల్క్ ప్రోడక్ట్స్, చీజ్ అండ్ బటర్ కూడా కానివ్వండి, మిల్క్ కూడా కానివ్వండి. టెట్రా ప్యాక్స్లో మిల్క్ను కూడా చాలా రోజులు ఉన్నాయి అంటారు, కానీ ఇట్స్ ఎ రాంగ్ మిత్ అబ్బా. ఎన్ని రోజులు ఉండాలి అంటే వాళ్ళు ఎంత ప్రిజర్వేటివ్స్ కానీ, కాబట్టి ఫ్రెష్గా వాడడానికి ఎక్కువ స్కోప్ పెట్టుకోండి. అండ్ ఇంకొకటి వెజిటబుల్స్ కూడా, అందరూ బిజీ అయిపోయాము, అలా కాకుండా గల్లీకి ఒకసారి వెజిటబుల్స్ పెడుతున్నారు రైతు బజార్ అని చెప్పేసి, బోలెడు అందుబాటులో ఉన్నా కూడా మనకి వారానికి ఒకసారి తెచ్చుకునే అలవాటు, ఒక్కొక్కసారి వారం తెచ్చుకునే 2 వారాలు కూడా తిన్నాక ఇంకా అందులో ఏముంటుంది, ఆ ఫ్రిడ్జ్లో పెట్టేసి ఉన్న దానిలో ఉన్న తేమ, దానిలో ఉన్న ఒక ఫ్రెష్నెస్, ఒక వాటరీ థింగ్ అదంతా పోయి డ్రై అయిపోయి వాటిలో ఉన్న న్యూట్రిషన్ అంతా పూర్తి తరహాల చచ్చిపోయిన తర్వాత తింటున్నాం. అందులో ఏముంటుందో మనకు కూడా అర్థం కాదు. సో కాబట్టి వీలైనంత వరకు జస్ట్ 1-2 days కోసం ఫ్రెష్వి, ఎలాగో కూరగాయలు, బీరకాయలు ఇవన్నీ చాలా ఫ్రెష్వే తెంపుకొస్తారు, తెంపుకొచ్చినవి మాత్రం మీరు ఫ్రెష్గా తీసుకొచ్చుకొని వండండి. కానీ వాడిని మాత్రం అక్కడ గీచి నువ్వు ఫ్రెష్గా లేవు అని బోర్లేడు బేరాలు ఆడతారు. నువ్వు తెచ్చి మాత్రం ఫ్రెష్గా తింటున్నావేంటి, నువ్వు తెచ్చి పెట్టుకుని వారం రోజులు వాడే బెటర్, ముందు రోజుదే ఇస్తాడు, మనం మాత్రం 5 రోజులు 6 రోజుల తర్వాత తింటున్నాం. ఒకసారి లాజిక్ ఆలోచించి చూడండి, వాడిని గీచే బదులు మనం ఏం చేస్తున్నాం అని చెప్పేసి. సో అట్లా ఫ్రెష్ అది కూడా. ఇంకొకటి ఏంటి అని అంటే, ఏది కానీ
ఎందుకు ఇన్ని రోజులు ఫ్రెష్గా ఇన్ని రోజులు నిలవ పెట్టుకున్నా ఏం కాలేదు, మరి ఇప్పుడు ఎందుకు అంటున్నారు? ఎందుకు అంటే ఇప్పుడు పాతకాలంలో మనకి ఎరువులేసి పండించల, మన భూమిలోనే అంతటి సారం ఉండేది, చక్కగా మంచి భూమిలు ఉండేవి కాబట్టి ఆ భూమి ఎప్పుడు ఒకటి రెండు మ్యాక్సిమం 2 పంటలు తీసేవాళ్ళు కాబట్టి వాటికి సరిపోను ఎరువులు ఎక్కడి నుంచి ఇదంతా తీసుకొచ్చే రియల్ మామూలు ఎరువులు ఉంటాయి కదా, అది తీసుకొచ్చి వేసేవాళ్ళు. కానీ ఇలా ఇప్పుడు ఫెర్టిలైజర్స్ ఈ మందులు వేసేవాళ్ళు కాదు. ఇప్పుడు ఒకటే భూమిలో 3-4 పంటలు తీస్తున్నారు. సో న్యూట్రిషనే లేదు. ఇంకా ఈ మందులు వేసి పెంచుతున్నారు. ఈ మందుల కీటకాలు రావద్దని పెడుతున్నారు కదా, కీటకాలు చచ్చిపోతాయి. మరి లోపల వేస్తే నువ్వు అదే పనిగా సరిగ్గా స్టోర్ చేసి తింటే నువ్వు కూడా మన లోపల ఉన్న ఇంటెస్టైన్స్ ఇవన్నీ క్యాన్సర్ లేకపోతే మనకి ఇన్ని డిసీజెస్ రావడానికి విచిత్రమైన అన్వాంటెడ్ హెయిర్, అన్వాంటెడ్ అంటే చాలా యాక్నే రావడం కానివ్వండి, చిన్న పిల్లలు పెద్దలాగా కనిపించడం కానివ్వండి, వాళ్ళలోని హార్మోన్స్ ఏదైతే ఈస్ట్రోజన్స్ కానివ్వండి, ఆండ్రోజన్స్ చాలా ఎక్కువగా ప్రొడ్యూస్ అవ్వడం. ఎందుకు? కోడి బాగా పెరగాల, ఎక్కువగా వెయ్యి అవ్వాలా, సో దానికి ఇంజెక్షన్ ఇస్తావు, అది పెరుగుతుంది, అది తిన్న నువ్వు కూడా పెరుగుతావు, నీ హెయిర్ కూడా పెరుగుతుంది. సో ఇట్స్ సింపుల్ లాజిక్ అబ్బా, పెద్ద ఇక్కడ ఏమీ సైన్స్ లేదు. సో ఎగ్స్లో కూడా అందులో కూడా ఒక మంచి ఎగ్ తిన్న ఫీలింగ్ కూడా రావట్లేదు అందులో. సో ఎవ్రీథింగ్ ఈజ్ బికమింగ్. సో కాబట్టి మనము మన తెలివి ఉపయోగించి ఎంత వీలైతే అంత క్లోజ్ టు ద నేచర్, మన ఇంట్లో ఉన్న మన దగ్గరలో ఉన్న మన ఊర్లలో పండినవి తీసుకొచ్చుకొని చాలా తక్కువ స్టోరేజ్ పెట్టుకొని కనుక చేసినట్టయితే ఒకవేళ నిల్వ పెట్టుకున్న వాటిలలో కానీ వేపాకు ఉంటుంది కదా, వేపాకు ఇలా పాతకాలంలో భలే చేసేవాళ్ళు. వేపాకు రుద్ది పెట్టడం కానీ, ఇలాంటి ఇంకొక బియ్యం సంచిలో ఏదో ఒక మూట వేయడం, లవంగాలు ఇట్లా పెడితే ఏంటి అని అంటే వాటిలో ఉన్న అట్లీస్ట్ పురుగులు అవి పట్టకుండా ఉంటాయి అనేది చేసేవాళ్ళు. బట్ బ్యాక్టీరియాను మాత్రము తెచ్చుకోకుండా ఎప్పటిదప్పుడు వండుకొని తింటే కనుక ప్రశాంతంగా ఉంటుంది. ఇంకొకటి ఏంటంటే సుగంధ ద్రవ్యాలు అంటారు. మనకి ఇప్పుడు పసుపుని తీసుకోండి, తర్వాత లవంగాలు, ఇలాచి, దాల్చిని ఇవన్నీ ఏంటి అంటే అసలు ఒకప్పుడు ఇట్లా డబ్బా తీస్తే అసలు స్మెల్, అసలు ఎరోమా ఎంత అద్భుతంగా ఉండేదో. బికాజ్ ఇండియా ఈజ్ వెరీ ఫేమస్ ఫర్ స్పైసెస్. కానీ ఇప్పుడు అసలు ఫస్ట్ అది స్పైసే రాదు. నువ్వు ఇంకా ఒకసారి పోయాం కదా అని తీసుకొస్తారు. ఆ తీసుకొచ్చి ఎక్కువగా ఇంతకు ముందులాగా కూడా ఎక్కువ మనం వాడట్లేదు సిరి, అవి దాల్చినీలు అవన్నీ ఎక్కువ సో ఉండే ఎక్కువ వాడట్లేదు. ఎందుకంటే బయట తెప్పించుకోవడం ఎక్కువైపోయింది కదా, అది వంటలు తక్కువయ్యాయి. నువ్వు తెప్పించడం బరాబర్ తెప్పిస్తున్నావు, అది తప్పేం లేదు. కానీ వంటలు తక్కువయ్యాయి, స్విగ్గీలు, జొమాటోలు, బయట హోటల్స్ ఎక్కువైనా కాబట్టి ఇది వాడకం తగ్గింది, ఇది మిగులుతుంది. మిగిలినప్పుడు ఏమవుతుంది, స్మెల్, దాంట్లో ఉన్న స్మెల్ పోవడం జరుగుతుంది. పసుపు కూడా ఎన్నో 20 కిలోలు 10 కిలోలు పట్టించేసి పెడితే దాంట్లో ఉన్న ఇంగ్రీడియంట్స్లో ఉన్న ఫ్లేవర్ పోతుంది. కాబట్టి ఎప్పుడు ఈ సుగంధ ద్రవ్యాలు కూడా చాలా తక్కువగా 200 గ్రామ్స్ అట్లా తెప్పించుకుంటే మనకు సరిపోతుంది అన్నంతనే వాడుకుంటే బెటర్. అండ్ లాస్ట్లో మీరు ఒక పాయింట్ చెప్పడం జరిగింది. అంటే మనము నిజంగానే మీరు అన్నప్పుడు నేను కూడా సెన్స్ చేశాను. మనము ఎవరైనా కూరగాయల దగ్గరికి వెళ్తే అది ఫ్రెష్ లేదు అని చెప్తాం, అండ్ మాకు ఇది బాగాలేదు అని అంట. కానీ ఫ్రెష్ లేదు కదా, ఒక 2 ఎక్కువ వీలైతే 10 రూపాయలు తక్కువ చేయబోయేది, ఉన్న పొదుపు అంతా అక్కడే వాళ్ళ మీద ప్రదర్శన. కానీ ఆ ఫ్రెష్నెస్ అక్కడ చూసాం, కానీ మనం ఇంట్లో ఫ్రెష్నెస్ మెయింటైన్ చేయట్లేదు అన్న పాయింట్ కనుక మీరు చెప్పినట్టు మనం అందరం కూడా ఆలోచిస్తే బాగుంటుంది. అండ్ ఇలా ఎవరైనా కూడా హెల్త్ పరంగా చిన్నపిల్లల నుంచి పెద్దల వరకు డైట్ ప్లాన్ కావాలి, అది కూడా మీ గైడెన్స్తో అనుకునే వాళ్ళు ఏ విధంగా అప్రోచ్ అయ్యే ఛాన్స్ ఉంది? దే కెన్ కాల్ ఆన్ ది స్క్రాలింగ్ నెంబర్ సిరి ఫర్ దేర్. అంటే మీరు అన్నట్టు ఫుడ్, ఆహారము ప్లేస్ ఇంపార్టెంట్ రోల్ ఇన్ యువర్ బిహేవియర్. నిద్ర, తర్వాత నువ్వు ఆఫీస్లో ప్రదర్శించే ఫోకస్, పిల్లలకు, వైఫ్కి, ఎవరికి కానీ ఫుడ్లోనే మొత్తం ఉంది. సో కాబట్టికే ఆహారానికి చాలా వాల్యూ ఇవ్వాలి. ఎవరు వాళ్ళ వృత్తి పరంగా కానివ్వండి, పిల్లల ఏజ్ పరంగా కానివ్వండి, సో వాళ్ళ బిహేవియర్ పరంగా కొంత మా ఆవిడకి కోపం వస్తుంది, మా ఆయనకు కోపం వస్తుంది, ఇలాంటివి ఏవి ఉన్న పిల్లలు కూడా చెప్పిన మాట వినట్లేదు, హైపర్ రియాక్ట్ అవుతున్నారు. ఇలాంటి వాళ్ళకి ఫుడ్ సైకాలజీ plays important role. So for that details they can contact for online or offline consultation on the scrolling number. Thank you, Andy. Thank you so much. Thank you so much, Siri.